మహబూబాబాద్ జిల్లా పెద్దవంగర మండలం చిట్యాల గ్రామానికి చెందిన ఈదూరు సైదులు శోభ దంపతుల ముద్దుల కుమార్తె కీర్తిశేషులు ఈదూరు హాసిని కన్నీటి గాథ కనులారా చూసుకుంటూ గుండెల్లో దాచుకున్న కంటి పాపను కాలం ఎంత నిర్దయగా తీసుకెళ్ళిందో. తన చావు తనకు తెలిసి కన్నవారిని స్నేహితులను వదలి వెళ్ళలేక ఆ చిన్నారి పడిన తపన వర్ణనాతీతం. కూతురే లోకంగా బ్రతికిన తల్లి శోభ గుండెలు అవిసేలా ఏడుస్తూ నిద్రలేని రాత్రులు గడుపుతోంది. హాసిని, రావా తల్లి, ఒక్కసారి వచ్చి అమ్మాని పిలవవా, నా పక్కన పడుకోవా అని ఆ కన్న పేగు తల్లడిల్లుతోంది. తండ్రి సైదులు వేదన, స్నేహితుల కన్నీడు, ఊరి ప్రజల శోకం తీరనిది. నేడు హాసిని జయంతి సందర్భంగా ఫ్రెండ్లీ కేర్ ఫౌండేషన్ ఆధ్వర్యంలో జనగామ జిల్లాలోని రాజేశ్వరి వృద్ధాశ్రమంలో వృద్ధులకు జరిపే ఈ మహాన్నదానం ద్వారా ఆ పవిత్ర ఆత్మకు శాంతి చేకూరాలని కోరుకుంటూ అందిస్తున్న కన్నీటి నివాళి. ఈరోజు ఇంత చక్కని కార్యక్రమం నిర్వర్తించడానికి కారణం కీర్తిశేషులు ఈదూరి హాసిని గారి యొక్క పుట్టినరోజు జయంతి కార్యక్రమం. మరి వారి జయంతి కార్యక్రమాన్ని, హాసిని గారి జయంతి కార్యక్రమాన్ని మరి పునస్కరించుకొని ఫ్రెండ్లీ కేర్ ఫౌండేషన్ ద్వారా మరి ఫౌండేషన్ వ్యవస్థాపకులు ప్రసన్న గారు, ఇక్కడ జనగాంలో ఫౌండేషన్ సభ్యుడిగా ఈరోజు హాసిని గారి జయంతి కార్యక్రమంగా జనగాంలో ఉన్నటువంటి రాజేశ్వరి ఓల్డేజ్ హోమ్లో 25 మంది ఉన్నారండి. 25 మందికి చికెన్ తోటి అన్న ప్లీజ్ కమ్, చికెన్ తోటి చికెన్ పప్పు, ఇంకా వెజిటేబుల్స్ కర్రీస్, చారు, పెరుగు, పాపడాలు, రైస్, ఒక 25 మందికి భోజనం పెట్టడానికి ఫ్రెండ్లీ కేర్ ఫౌండేషన్ వారు మరి ముందుకు వచ్చారు. ఇంకా ఎన్నో కార్యక్రమాలు చేయాలని మేము ఆశిస్తూ ఫ్రెండ్లీ కేర్ ఫౌండేషన్ వారికి, హాసిని గారికి, వారి కుటుంబీకులకు ధన్యవాదాలు. థ్యాంక్ యూ. కనుల ఎదుట ఉన్నావురా, కను పాపవై ఉన్నావురా, మరువలేనమ్మ నిన్ను హాసిని. నా ప్రాణమంతా నువ్వేనమ్మా, కన్నులు తెరిచినా కన్నులు మూసినా నువ్వే కనిపిస్తున్నావురా హాసిని, నువ్వే కనిపిస్తున్నావురా. ఓ హాసిని, అమ్మ పిలుపు వినపడలేదా, తిరిగి రావమ్మా. స్నేహితురాలవై నాతోను నడిచావు, పక్కనే పడుకొని కబుర్లు చెప్పావు. నీ చిన్నారి అడుగుల శబ్దాలు నా గుండెల్లో ఇంకా మోగుతున్నాయిరా. అందాల బొమ్మవై పుట్టావురా, కాలానికే కన్ను పుట్టిందిరా, లక్షలు పోసిన దక్కలేదురా, విధి నిన్ను మాతో ఉంచలేదు.
నిద్రలేని రాత్రుల్లో నీ జ్ఞాపకాలే నన్ను ప్రతి క్షణం వెంటాడుతున్నాయిరా. తీరని కోరికలతో నిన్ను పంపిన దేవుడు నా ప్రాణాన్ని కూడా తీసుకెళ్ళకపోయాడేరా. అమ్మా అని నువ్వు పిలిచే పిలుపు కోసం నా ప్రాణమే ఇద్దామనుకున్నానురా. తండ్రి సైదులు గుండెల్లో తడియారదు, మన ఊరంతా కన్నీరు మున్నీరాయరా. ఈ రోజు నీ జయంతి వేళలో వృద్ధుల ఆకలి తీరుస్తున్నామురా. ఆ తల్లి భూమికి దిగొచ్చినట్టు నీ ఆత్మకు శాంతి కలగాలని ఒక్కసారి కలలోకి రావమ్మా. అమ్మను చూసి పిలిచి వెళ్ళమ్మా. హ్యాపీ బర్త్డే హాసిని, అమ్మ గుండెల్లో నీవే శాశ్వతమమ్మా. హ్యాపీ బర్త్డే హాసిని, నీ ఆత్మకు శాంతి కలగాలమ్మా. చిన్ని నవ్వుల నింగి తారవు హాసిని, కంటి పాపవై నిలిచిన ప్రేమవు హాసిని, కని పెంచిన అమ్మ శోభకు ప్రాణానివి, కన్నులార చూసుకునే నాన్న సైదులు లోకానివి. అందాల బొమ్మవై ఇంట తీరిగావు, అందరి మనసుల్లో తీపి గురుతై మిగిలావు. హాసిని, ఓ హాసిని, మమ్ము విడిచి ఏ దారి నెళ్ళావు హాసిని. కన్న తల్లి గుండెలో ఆరని మంటవై, కన్న తండ్రి కంటిలోని కన్నీటి చుక్కవై, ఏడదాకున్నావమ్మా ఓ హాసిని. నూరు ఆశల దీపం ఆరిపోయింది, చిన్ని వయసులోనే ప్రాణం ఒరిగిపోయింది. బ్రతకాలనే ఆశ నీలో దాగున్నా, విధి చేసిన గాయానికి ఆయువు ముగిసెనా. లక్షలు కురిపించిన దక్కలేదు నీ ప్రాణం, అమ్మ శోభ గుండెలో మిగిలేను ఏడుపు తరంగం. నువ్వు లేని ప్రతి క్షణము కన్నీటి సముద్రం. మూసిన నీ రూపే కనిపిస్తుందే, తల్లి కళ్ళల్లో నీ ముద్ర చెరగగా నిలిచి ఉందే. ఒక్కసారి వచ్చి అమ్మను చూసి పిలిచి వెళ్ళవా, నీ అడుగుల చప్పుడు ఇంట ఇంకా వినిపిస్తుందే. రావా నా పక్కన పడుకోవా,
చెప్పని కలువరిస్తుంది. నీ అమ్మ నీకై గుండెలు పగిలేలా వేచి చూస్తుంది. తల్లితోనే పడుకునే ఆ చిన్ని దేహం ఈరోజు నీ జ్ఞాపకమే కంటి పాప రూపం. రాజేశ్వరి వృద్ధాశ్రమంలో అన్నదాన వేళ అమ్మెదిగొచ్చి వడ్డించినట్టుంది ఈ వేళ. పుట్టిన రోజున నీ ఆత్మ శాంతించాలి, మళ్ళీ అమ్మ కడుపులోనే జన్మనెత్తాలి. హాసిని ఓ హాసిని, మమ్ము విడిచి ఏ దారి నెళ్ళావు హాసిని. కన్న తల్లి గుండెలో ఆరని మంటవై, కన్న తండ్రి కంటిలోని కన్నీటి చుక్కవై, ఏడదాకున్నావమ్మా ఓ హాసిని. పోయవా హాసిని, మమ్ము విడిచి పోయవా. అమ్మ కన్నీటి వేకోరమ్మా నీకు శాంతిల్లవమ్మా అమర హాసిని.